3.3 Reacting masses 下半部分主要都係計數噶啦，但係計嘅嘢咧同上半部分係有少少唔同嘅，所以就用多一集嘅時間講埋佢啦。咁我哋首先了解一下唔同嘅 chemical formula 寫法先。Structural formula 就係最完整嘅寫法嚟嘅，除咗可以知道一個 molecule 入邊有咩 atom 之外咧，仲可以睇埋佢啲 chemical bonds 嘅。其次就係 molecular formula 啦，就係話俾你聽個 molecule 入邊有咩 atom 嘅啫。最後就到 empirical formula 啦。咁呢個咧就只係一個 molecular formula 嗰度約到最細嘅數字比例嚟嘅啫，就唔一定係真實嘅 molecule 嚟嘅，只係話俾你聽2粒 carbon 就配5粒 hydrogen 嘅比例嚟嘅啫。咁都係一樣揾題目嚟實踐啦。咁呢度有個實驗咧，就係 copper 2 oxide 俾人加熱分解變成 copper metal 嘅實驗嚟嘅。如果冇印象的話，可以翻去3.1課嗰度重溫一下 metal extraction methods 嘅。咁題目話俾你聽啦 ，test tube 加 copper 加 oxide 入邊嘅 oxygen 3樣嘢加埋係重18.6 gram 嘅，然後 test tube 加 copper 2樣嘢加埋係重18.48 gram， 最後 test tube 一樣嘢係重18 gram。咁嘅話 ，test tube 加 copper 加 oxygen 3樣嘢減 test tube 加 copper 2樣嘢，18.6減18.48等於0.12，就係 oxygen 嘅 mass 啦。然後 test tube 加 copper 2樣嘢，再減 test tube 一樣嘢，18.48減18等於0.48，咁呢個就係 copper 嘅 mass 啦。咁題目叫你揾 empirical formula of copper 2 oxide，即係揾比例啦。咁我哋有個小技巧嘅，就係用呢一個 mass mole ratio table。咁 mass 咧，我哋一開始就計咗啦，18.48減18，copper 重0.48 gram，18.6減18.48，oxygen 重0.12 gram。咁搞掂咗個 mass 之後咧，我哋就計 mole 數啦。上堂咧好強調嘅 mass 除 molar mass 等於 number of mole，所以我哋咧就 mass 除 molar mass 啦。計到0.00756同埋0.00750 mole，咁計完 mole 數之後咧，我哋就睇比例啦。咁用最細嗰個數字去除咧就最方便嘅，所以就兩邊都除0.00750啦。比例計出嚟咧就係1:1，所以咧 empirical formula 咧就係一個 Cu 一個 O， 咁就係 CuO 啦。第二題咧係類似嘅，但係今次咧佢就冇俾 mass 我哋。就只係俾咗 molar mass 等於30，同埋80% carbon、20% hydrogen 俾我哋啦。所以我哋咧就大膽假設一下，如果我哋有100 gram 嘅 compound M， 咁80%係 carbon，即係80 gram 係 carbon 啦，2成係 hydrogen， 咁即係20 gram 係 hydrogen 啦。咁所以咧 mass 我哋咧就直接寫80 gram 同埋20 gram 落去啦，然後計 mole 數都係一樣啦。mass 除 molar mass 等於 number of mole。最後去計個比例，6.7最細，所以咧就兩邊都除6.7啦，計到1:3，所以 empirical formula 咧係一個 C 3個 H 就係 CH3啦。但係未完嘅，留意題目要我哋揾嘅係 molecular formula of M， 而唔係 empirical formula of M， 所以我哋咧就要睇下將個 empirical formula 乘大幾多倍先可以砌到 molecular mass 係30啦。所以我哋咧就將揾到嘅 empirical formula 乘翻 n 倍，就等於題目俾我哋嘅30。計到 n 係2，所以咧 compound N 本身咧係2個 CH3 嚟嘅，即係 C2H6 啦。仲有一題，咁今次唔同啲啦。留意我哋比較嘅比例咧，今次就唔係 element 同 element 啦，而係 compound 同 compound 啦。所以我哋個 table 咧，今次係比較 CuSO4 同埋 H2O。咁 mass 的話咧，濕身有水分嘅 CuSO4 咧係重2.8 gram 嘅，而乾身嘅 CuSO4 咧係重1.8 gram 嘅。咁剩低就係水分啦，2.8減1.8就等於1 gram 啦。然後我哋就去計 mole 數 ，mass of CuSO4 除翻 molar mass of CuSO4。同埋 mass of H2O 除翻 mass of H2O， 核對翻個比例咧就係1:5啦，所以 n 就係5。咁 mass mole ratio 嘅話題暫時完啦，我哋會計埋另一種數嘅，
就係 percentage yield。咁做實驗嘅時候啦，總唔可能次次都完美嘅，咁過程入邊點都會有一啲流失㗎啦。可能係啲 chemical 揮發咗啦，可能係倒瀉咗嘢啦，諸如此類嘅原因啦。咁所以我哋咧就會計 percentage yield 去睇下我哋得出嘅結果多唔多。咁講人話嘅話咧，就係現實同夢想嘅距離有幾遠咧？例如你計出嚟，以為個實驗你會有2 gram 嘅 product 嘅，結果你拎翻嚟稱一稱佢，發現個 product 得1.2 gram，所以你除一除佢，再剩翻100%，你就知道你只係得到咗60% 嘅成功啦。